Είμαι live τώρα, ναι. Γέροντα, ευλογείτε. Ο Κύριος, Νίκο, τι κάνεις? Πολύ χαιρόμαστε, Γέροντα, που σας βλέπουμε και χαιρόμαστε που έχετε και τον πατήρ Ιάκωβο δίπλα σας. Την Είναι και ο ευχή σας. Πατριάρχος, είναι η συνοδεία, οι φοιτητές από τον Πάλαμαντ, οι Πολύ οποίοι είναι ωραία, μαζί Γέροντα. μας αυτόν τον καιρό, αυτές τις μέρες, ήρθε στο Άγιον Όρος. გამარჯობაო, ჩვენთან ახლა ბალამანდის სასულიერო სასწავლeblis სტუდენტები არიან და მათი რექტორი მამა იაკობი, რომელიც მამა ეფრემს გვერდში უზის. Αμήν. Βασιλεύ ουράνιε παράκλητε, Με το ούφεως πνεύμα της δετσατάω. αληθείας, ο πανταχού παρών, και τα πάντα πληρώνω θησαυρός των αγαθών και ζωής χορηγός, ελθέ και σκήνωσον εν ημίν και καθάρισον ημάς από πάσης κινήτος και σώσον αγαθέτας ψυχάς ημών. Αμήν. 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 Γέροντα, μπορούμε να αρχίσουμε να ενημερώσει τον κόσμο შეგვიძლია ότι είναι დავიწყოთო. αυτή η καινούργια σειρά την ეს απονομάζουμε ტელეხიდების ახალი ფორმა გვაქვს. Είναι ευλογία όμως. დიალოგის ფორმა რო ეძლევა რა. Μπορούμε να αρχίσουμε, πατήρ Ιάκωβο. Ναι, დავიწყოთ. με την ευλογία σας, Γέροντα. მამა იაკობი არის ბალამანდის სასულიერო თეოლოგიური Να სკოლის ευχαριστήσω Κύριο και Θεό რექტორ. μας, Ιησού Χριστό, პირველ რიგში მინდა για უფალს την ευλογία მადლობა που მადლობ βρισκόμαστε αυτές τις უფალსო, μέρες რომ ეს დღეები στην Ιερά και Μέγιστη ვადობედის Μονή დიდ სავანეში του ვიმყოფებით, με μια ομάδα από τους φοιτητές του Παλαμάντ. სტუდენტებთან, Και 18 სტუდენტთან είναι ერთად, 17, ιδιαίτερη χαρά σήμερα 16. να βρισκόμαστε με ένα ευρύτερο κοινό από და όλο გვიხარია τον განსაკუთრებით, ορθόδοξο რომ დღეს κόσμο, მთელი მართლმადიდებელი სამყაროდან με μοναχούς, μοναχές, πατέρες ვესაუბრებით και მთელ αδελφούς και მართლმადიდებელ αδελφές, სამყაროს για წარმოადგენლებს, να ρωτήσουμε τον ჩვენ Γέροντα ქრისტეს მიერ დადებსა και და να ძმებს ακούσουμε πνευματικές εξηγήσεις და σχετικά με გვაქვს το θέμα შესაძლებლობა მოძღვარს που დავილაპარაკოთ ορίστηκε για αυτή την συνάντηση σήμερα, το θέμα της ιεροσύνης γενικά. რომ Το მგლობის μυστήριο შესახებ της ιεροσύνης, τη σημασία რა არის της მგლობა, ιεροσύνης რა მნიშვნელობა აქვს και მგლობას, στην βίβλο και στη ζωή της Εκκλησίας ისევე როგორც σήμερα, წმინდა წერილში, ასევე και ჩვენ ყოველდღიურ να ცხოვრებაში. να αναλύσουμε μαζί και ένα εξίσου σημαντικό θέμα ამასთან ერთად ერთი ასევე που მნიშვნელოვანი αναφέρεται თემა στην Καινή შევეხოთ, Διαθήκη και στην Παλιά Διαθήκη. Πρόκειται რომ για το βασίλειον ιεράτευμα. სამეფო Τι მგლობა, σημαίνει στην რომელზეც βίβλο βασίλειον ლაპარაკობს ιεράτευμα, ძველი და ახალი πώς οι აღთქმას. Άγιοι Πατέρες της Εκκλησίας μας რას გვასწავლიან ამაზე μας წმინდა ερμήνευσαν ეკლესიის მამები. τη σημασία του ιεράτευματος αυτού რას ნიშნავს ეს και სამეფო λίγο να მგლობა. συγκρίνουμε με κυριάρχουσες θέσεις που ακούμε σήμερα αυτό το θέμα. და რა Γέροντα, გავრცელებული აზრებია ამის შესახებ αν დღეს. θα μιλήσουμε για την ιεροσύνη πρώτα, η Γέροντα, ερώτηση που მგლობაზე პირველი ρωτάμε ალბათ რაც από την გვებადება αρχή კითხვა, είναι τι σημαίνει η ιεροσύνη რას ნიშნავს ზოგადად γενικά მგლობა. στην βίβλο, έτσι ბიბლიაში. ένας γενικός προσδιορισμός. και ზოგადად როგორ შეიძლება განმარტოთ მგლობა. Να σε ευχαριστήσω που მამა იაკობე ჯერთი διανέχεσαι εμένα, διότι εγώ είμαι ένας მადლობა თქვენო შენობით ელაპარაკება, όπως και εσύ, რომ მე მიწევო έχω κάποιον მე έτσι მithმენ ეხლა, იმიტომ რომ მე არც რამე განათლება მაქვს რაღაც განსაკუთრებული, συνομιλώ μαζί σας თქვენ კიდე ღვთისმეტყველები ხართ. για την υπακοή, αν θέλεις, για την αγάπη. Δεχόμεθα και κάνουμε αυτή τη συζήτηση. და მორჩილებით არის თუ არ ვიცი თქვენ სუგზელებით გვაქვს ეს დიალოგი. Ξέρω ότι το θέλεις. და ვიცი რომ შენც გინდა რომ არსებობდეს აკადემიური და ემპირიული, ანუ გამოცდილებისეული ღვთისმეტყველებისა. Στο πρωί που είχαμε συνάντηση, δεν υπήρχαν παλιά θεολογικές σχολές και πρέπει αυτό να τονιστεί. ადრე არ არსებობდა თეოლოგიური სასწავლებლები, სემინარიები ან Και όταν λέμε θεολογικές σπουδές, σημαίνει να εντρυφήσουμε აკადემიები. στη χάρη του Αγίου Πνεύματος.
Και ότι ακριβώς ποιος είναι ο იმიტომ რომ αληθινός θεολόγος. ნამდვილი ღვთისმეტყველი Είναι σε არის αυτόν που λαλεί στην καρδία του Θεός. ნამდვილი ღვთისმეტყველი არის Βλέπετε οι Άγιοι Πατέρες. ვისშიც ღმერთის Τι სიტყვა θεολόγος ή მეტყველებს. προσέξει αληθώς. თეოლოგოს ამას Τι ნიშნავს προσέξει ღვთისმეტყველი. αληθώς, τότε როგორც θεολόγος. ამბობდნენ წმინდა Αλλά მამები, λοιπόν, თუ η ლოცვა θεολογία იციო ნამდვილი, მაშინ ღვთისმეტყველი ხარო და მაშინ ხარ ღვთისმეტყველი თუ ლოცაი. ანუ შინაგანი ქრისტეს მიერ ცხოვრებასთან იგივდება თეოლოგიაც. Υπάρχει αυτός ο διάλογος, αυτή η συνεργασία και εμείς θέλουμε εσάς ჩვენც που μας გვჭირდებით ενδιαφέρει ένας თქვენ, ακαδημαϊκός θεολόγος να τεκμηριώνει σωστά τις იმიტომ რომ ის რასაც ცხოვრობთ, განვიცდით და რაზეც მუშაობთ, გვჭირდება აკადემიური ღვთისმეტყველების კიცებაც. Εγώ θέλω πάντοτε να λέγω την θεολογική εμπειρία. არ მინდა მე არ მომწონსო მე მარტო რომ მშრალი იყოსო თეოლოგია, არამედ უნდა იყოს ღვთისმეტყველება ყოველთვის გამოცდილებისეული, ემპირიული, აკადემიურ ემპირიული, ასე ვთქვათ. გლობალს რაც შეეხება Δεν είναι η ιστορία του εβραϊκού λαού όπως μερικοί νομίζουν. Η Παλαιά Διαθήκη είναι η παρουσία του ασάρτητου ძველი λόγου აღთქმაში უკვე გლობა και ακριβώς ο ნახსენებია άσαρκος λόγος ο οποίος და είπε και γεννήθηκε. თანაც არ არის ძველი აღთქმა ებრაელი ხალხის ერის Αυτός ისტორია, ακριβώς είναι εκεί არამედ παρόν ღმერთის სიტყვის και opposdíποτε θέλει να თანყოფნა, ενωθεί μαζί μας, με τον άνθρωπο. რომელიც მაშინ იყო ჯერ Και კიდევ έρχεται το უსხეულო. κλίμα του χρόνου და როცა ჟამთა სისავსე მოიწია, იგივე ღმერთის სიტყვა, რომელიც თავის დროზე იყო ძველი აღთქმის ცენტრი, ახლა ახთა ხდება ახალი პერიოდის, ანუ ახალი აღთქმის Άρα λοιπόν η ცენტრი. ιεροσύνη πάντοτε χρειάζεται, διότι ο Γλώβα- πρώτος ιερεύς στην ουσία, αρχιερεύς, είναι ο ίδιος ο დელი პირველი Αυτός είναι ο αρχιερεύς. მთავარი არის უფალი Και თვითონ. ακριβώς και στην Παλαιά Διαθήκη έχουμε αρχιερείς όπως ο Ζαχαρίας, ο πατέρας του Τμήου Προδρόμου. ძველ აღთქმაშიც იყო Στο ιερό, Γλώβα. στα Άγια, και მაგალითად πήγε ο άγγελος ზაქარია και έδινε იყო τότε την ნათლის πληροφορία, την ცემლის ειδοποίηση, მამა, την χαρμόσυνη, ότι θα γεννηθεί ο Τίμιος Πρόδρομος και რომელთანაც παρόλο ანგელოზი που ήταν მივიდა ιερεύς και έπρεπε να έχει και ιδιαίτερη χάρη και είχε, და უთხრა რომ შვილს გააჩენო. და მაგაც ესეც ჩვენთვის მნიშვნელოვანია, რომ რადგან მღვდელი იყო, უნდა გამოეჩინა უფრო მეტი სულიერი ცოდნა და მორჩილება ანგელოსადმი და იმიტომაც დასაჯა იგი ანგელოზმა დამუნჯებით, იმიტომ რომ მის როგორც მღვდელს ცოტა მაღალი სულიერება უნდა ქონოდა და გაგება, მაგრამ ვერ გამოიჩინა. Ήταν από την Παλαιά Διαθήκη και συνεχίζονται ιδιαίτερα με έναν τέλειο τρόπο στην Καινή ძველ Διαθήκη. აღთქმაში რა ქარიზმებს აძლევდა ღმერთი, ყველაფერს ახალშიც აძლევს, ოღონდ უფრო Και სრულად ποια და είναι η ιερή სავსე. ζωή του ιερέως. Რა Να είναι არის- στο ιερόν και να προσφέρει ιερές და რა არის προσευχές ყველაზე μεταξύ მღვდელის ουρανίου και მაღალი Και მსახურება და βλέπουμε მთავარი ότι χωρίς την დანიშნულება, ιεροσύνη რომ იყოს δεν μπορούμε, δεν იდგეს μπορεί η Εκκλησία წმინდა ούτε να ადგილზე λειτουργήσει, ούτε να επιπλέψει, და ούτε να είναι παρόν στο σύμπαν. შეწიროს Γιατί ღმერთს ακριβώς θέλουμε την ιεροσύνη. ლოცვა, Γιατί ვედრება და უსისხლომსხვერპლი ხალხისთვის. Όταν იყოს ήμασταν ცასა στην და Πέτρα του Μουσείου ცასა და დედამიწა შორის. και λέει πήγαμε στον Γέροντα Παΐσιο, στον Άγιο Παΐσιο, όπου είναι კუტუმუში რო ცხოვრობდით, ერთხელ წმინდა παΐსისთან το οποίο εδείχθη. ჩავედითო. Και λέει μου έβαλε στρώτη μετά ανέβη και φίλησε τα πόδια μου. Ο Άγιος Παΐσιος. Και τρόμαξα, λέει, πρώτη φορά μου συνέβη. Του λέω αυτός ο άνθρωπος έχει εδέχθει το θείο χάρισμα της Θείας Γνώσεως. Ξέρει τι σημαίνει Θεία Γνώσης, εμπειρία της γνώσεως του Θεού. Άρα ξέρει και τι σημαίνει κατ' ουσίαν ιερεύς και μάλιστα αρχιερεύς. Γι' ვიღაც αυτό και η მთავარი αρχιεροσύνη και η იყო. ιεροσύνη είναι ένα σπουδαίο χάρισμα το οποίο წმინდა δίδεται από παΐსისთან τον Θεό στον ჩავიდა, άνθρωπο. დაუჩოქა და ακριβώς აკოცაო Ο დამთავრს. ιερεύς, ο αρχιερεύς και რა γενικά ο არის κλήρος είναι იმიტომ რომ წმინდა εκλεγμένος პაისი იყო από τον კაცი, Θεό. რომელსაც ჰქონდა Και αν სულიერი δείτε και εγώ σαν შემეცნება და πνευματικός ცოდნა, από την Εκκλησία, როგორც იშვიათად μπορώ აქვს να ცოტა σας πω και ღრმად από τον εαυτό μου, და αλλά και από όλους αυτούς που სავარაუდოდ ეს συνάντησα, მოქმედებაც იყო, ότι მან εδέχθησαν პირველ σημείων რიგში από τον იცოდა, Θεό για να γίνουν იცოდა რა არის გლობა და მღვდელმთავრობა. Δεν είναι απλό πράγμα, Πατέρα Ιάκωβε, να έρχεται ένας και να ζητά την ιεροσύνη.
და მგონია რომ ვისაც უდევს ღმერთი ამ სურის მგლობისა არის ღმერთის მოწოდება, მაგრამ მონაზვნობაში ის რაც გვაქვს, რაც უფრო დიდია, ჯერ ერთი ისიც რომ კაც მგლობა უნდა არ არის პატარა რამე, ძალიან უდიდესი საჩუქარია. მაგრამ როგორც ამბობს უფალი, არავინ არ მოვა ჩემთანო თუ მამა ჩემო არ მოიზიდაო. არ არის ეს მარტო მოწოდება, არამედ მოიზიდაო. და მონაზვნობაში კიდე ის არის კიდე უფრო მაგარი რომ მგლობას არ ეთხოვს მონაზვნოვი, ეძლევა თავისი ნებასურვილი ისე რომ არ ურევს, არ გაურევს. და ღმერთი იმასაც კი ისეთ დაბლა ჩამოდის ადამიანთა რომ იმას ეცითმეს რომ ჩვენი თიხის და ცოდვილი ხელებით აკურთხოს წმინდა წყვილს. წარმოიდგინეთ და ეს რო არ იყოს, რა იქნებოდა ჩვენი ცხოვრება წმინდა საიდუმლოების და განსაკუთრებით ზიარების საიდუმლოს გარეშე, როგორც ამ დღეს თუ ამ დღეებში თქვი. წარმოიდგინეთ რომ ღამისთევები კონდეს, მარხვები, რაღაცები, ასკეზა, ლოცვა, ყველაფერი. ღამისთევა იყოს და всё მთავრდებოდეს, არც წირო, არც ზიარება, არაფერი. როგორი ცარიელი იქნებოდა. მეუფე ათანასე ლიმასოლის მიტროპოლიტი რუსეთში იყო და იქ ძალიან ჩიოდნენ რომ აი კომუნიზმო ძალიან დაგვაზიანაო ისაო და აი მეუფემ რაღაცა უთხრა, რაც ძალიან მომეწონა. იმათაც მეწონა რა სანამო წირვა, რადგანო წირვა სრულდებოდაო, არა გაქვთ ეს ეკლესიამ თავისი გადმოცემა არ წყდებოდა. შეიძლება რაღაცა უფრო ფაქიზისული რაღაცები დაიკარგა ვთქვათ, მაგრამ მგლობა სააქეს ძალა რომ გააგრძელოს არსებობდეს ცოცხლად, ანუ წირვა არის ფაქტიურად ის, რაც ეკლესიის არსებობას მოწმობს. მეცაც გეტყვით ალბანეთში ის რო იყო ერთი დიქტატორი ყავდა. ხოჯა, მე მგონი გვარად. ერთი მოდელი იყო მთელ ალბანეთში და სახში ძალიან დიდი კონფიდენციალურობით წირავდა. ერთადერთი მოდელი. და ეგეც იყო რომ Η Εκκλησία είναι παντοδύναμος κατά χάρη και ότι η κεφαλήν των Χριστών και εμπίλη άδου. ამიტომ ეკლესია ძლიერი და რა თქმა უნდა პირველი σχόλისა იმითი რომ ქრისტია თავი ეკლესიის. და ამ დევნებზე და იმაზე უნდა ითქვას რომ ეკლესიას ამბობს უფალი რომ ჯოჯოხეთის ბჭენი ვერ მოერევიანო. ამიტომ არც დიქტატორის ეშინია და არც არავის არეგნობს. და მგლობის მთელი სიძადე და ზალა ჩანს ხელდასხმის საიდუმლოში, მდელმთავრობაში რა. იმიტომ რომ ყველა სხვა საიდუმლო შეუძლია მგლელმაც აღასრულოს. ენკენიაც კი ტაძრის კურთხევაც კი, როდესაც აქვს ბრძანება და ლოცვა კურთხევა მღვდელმთავრისგან შეუძლია მღვდელმაც აღასრულოს. ის რაც ვერასდროს ვერ შეცვლის მღვდელმთავარს არის χειροτονία ხელდასხმა. Είναι μεγάλη χάρη γι' αυτό, παρόλο που η ίδια χάρις πάντοτε είναι τα ελείποντα και τα ασθενή θεραπεία. Ხედავთ იმისა, რომ მადლი ყოველთვის იგივე მადლია და ნაკლებად აღავსებს და სნეულთა განკურნებს. მაგრამ ხედავთ, რომ არც ერთ საიდუმლოში არ იხსენება, მხოლოდ χειροτονία ხელდასხმაში ვამბობთ საღვთო მადლი, რომელიც სნეულთა კურნავს და ნაკლებს აღავსებს. იმიტომ რომ რატო ასაჭიროებს ამის თქმა და მოხმობა, იმიტომ რომ
იმიტომ რომ Όπως έρχεται η მღვდლობის χάρις αυτή η ειδική სახურება χάρις, არის και ჩვენ μάλιστα ძალებს μία λέγεται που აღემატება. έλεγε ένας αρχιερεύς, ერის που λέει მანუგეშებელი და διεξοδικό გამამხნევებელი συγγνώμη, არის მღვდელი. πάω να χειροτονήσω და αυτές τις ეს არის στιγμές ეს არის και φεύγει από την ადამიანის καρδιά μου ძალებზე μια φωτιά, მაღალი უფრო მეტია. οποία καταγγέλνει ერთმა και έρχεται στο მღვდელმთავარმა მითხრა რომ και φτάνει ხელს αυτή η რო φωτιά ვაცხავო μέχρι τον παράδο και ვიღაცას რომ φεύγει και πάει πάνω στο გულშიო κεφάλι ცეცხლი მენთებაო και μου είπε και μία და λεπτομέρεια. და ესეო მოდისო Εάν და μου λέει მათ αυτός ხელში έπρεπε να გადადისო და προσέχει თავზე გადადისო περισσότερα ხელდასმო. καθαρότητα, და კიდე ერთი η დეტალი γυναικά αυτή το πήρε αυτό που მითხრა έρχεται, რომ είπε რაც უფრო δηλαδή სუფთა ακόμα არისო περισσότερο. Άρα λοιπόν და მეტი χρειάζεται სული καθαρότης στην ιεροσύνη. ηθიკური ზნეობრივი Με το που სისუფთავე და σέβομαι სულიერება αυτό το აქვს μελλοντικό ხელდასასხმელს δεν ξέρω, უფრო μερικοί მეტად αρχαίοι, σαν გრძნობა. έρχεται στην αντίληψή μου, δεν προσέχουν τα κολλήματα და ιεροσύνης. როგორი მნიშვნელოვანია რომ Μου πείτε, მღვდელმთავრებმა έχουν ανάγκη σε დაიცვან διάφορες πιέσεις, ότι როცა έχουν λήψει, არ δεν აქვს είναι ადამიანს დაბრკოლება λόγος, ბლობისადმი არ დაასხან რაც Και კანონები μου έλεγε ο გძალავს πατήρ რო არ Μιχάλης დაარღვევან. Σιδωρόπουλος, που ήταν πνευματικός სამწუხაროდ διευθυντής მესმის στην რომ ზოგი Αθήνα, მღვდელმთავარი φοιτητής ამას στην არ ღვევსო Λογική Σχολή στην არ Αθήνα. არისო სწორი. Μου λέει, παιδί μου, οι მამა κανόνες ეპიფანე თეოდოროპულოსი რომელსაც აღსარებას ვამბობდი ერთ-ერთი ყველაზე ცნობილი კანონისტი საბერძნეთში მამა ეფრემის მოძღვარი იყო ცოტა ხანი Ο ერში ιερεύς εκείνος, ο ამბობდა οποίος როცა წმინდა εμπλείται კანონებს ვარ ღვევთო με την კანონები შურს καθαρότητα იძიებენო. που επρόσεχε και που ο Θεός τον ευλόγησε και δεν έπεσε σε θανάσιμα αμαρτήματα, ώστε πραγματικά να είναι έτοιμο να δεχτεί αυτήν τη μεγάλη χάρη της ιεροσύνης και Დიდი μάλιστα რამეა, πατέρ Ιάκωβε, დიდი რამეა ρოცა ανακαλύψαμε კაცი εδώ στα χειρόγραφα, διότι ξέρετε εμείς τώρα μελετάμε και τη სუფთად Θεία რო Λειτουργία και იღებს τις άλλες ακολουθίες სუფთად από τα იღებს χειρόγραφα και έχουμε ამას αδελφούς εδώ που μελετούμε τα πάσης εποπτείας და και της ერთი προσοχής στα χειρόγραφα και βρήκαμε και τρίτη ευχή της χειροτονίας της πρεσβύτερων, η οποία είναι άγνωστη και λέει ότι γράφει ჩვენო και იცით εννοεί რომ να επιτίθουν τις χείρες იცით რომ ლიტურგიკული კვლევები გვაქვს და დიდი ზედმიწევნით იმით ვიკვლევთო ხელდასხმებსო და აღმოვაჩინეთ მესამე ლოცვაცო ხელდასხმისო სადაც ამბობს მღვდელმთავარი რომ ამასო ეხლა ვისაც ხელს ვაცხავთ ხელი დაადოსო სნეულებსო და გაიმკურნალდნენ და რომ სწავლების ნიჭი აქვს კიდევ მღვდელს πάντοτε η γιαγιά μου, η θεία რომ μου, მღვდელს αυτές οι აქვს παλιές პირველი γυναίκες, საქმე ალბათ όταν მღვდლის არის έβλεπαν τον ახარება იკადაგოს და πατέρα, ასწავლოს δεν ხალხს. έλεγαν πάτερ, ευλογείται δάσκαλος. კვიპროსზე Και დღემდე ακριβώς το διδασκαλικό ბებია πνεύμα, ჩემისგან το მახსოვს, οποίο მაგრამ νομίζω დღემდეც και στα ეგრეა. μέρη σας αυτόν εφαρμόζεται και και მე έτσι მგონი όπως το თქვენ φέρετε მხარეებში ο όρος δάσκαλοι, სოფიაში που είναι μία δάσκαλη. მღვდლებს ეძახიან მასწავლებელო. კი არ ეძახდნენ დამლოცენ. მამაო ამბობდნენ დამლოცი Γι' მასწავლებელო. αυτό και, όπως είπα, δεν καταφρονώ την ακαδημαϊκή θεολογία. Αλλά όμως η πείρα της Εκκλησίας λέγει και υπαγορεύει ότι δεν είναι η μόρφωση. Διότι έχουμε και Αγίους οι οποίοι ήταν αμόρφωτοι τελείως. Έχουμε τον γέρο Παΐσιο, τον Άγιο Παΐσιο, ο οποίος ήταν... არის Ο Άγιος αυτός. Λοιπόν, έχουμε τον Άγιο ესე იგი ეგ არის αν δεις τις ადამიანის τα χειρόγραφα, το και το γράφει με έψιλο. Δηλαδή ήταν τελείως αγράμματος και όμως ήταν άνθρωπος του Θεού. Ήταν άνθρωπος ο არ არის სულიერი ცხოვრება, რადგან სტუდენტები ყავს თვალწინ ახლა არ არის ცოდნა, წიგნობრობა არ არის ყველაფერს არ ნიშნავსო. იმიტომ რომ უამრავი წმინდანია, იქნება მეტიც, რომელსაც ელემენტარული განათლებაც არ ქონდა. წმინდა პაისის ხელნაწერებს რო ვკითხულობთო, კე და ნაწილაკ დასაც წერდა შეცდომით. ეს არის რომ აი საერთოდ და მინიმუმია რა. ანუ იყო ორთოგრაფია არ იცოდა. Και να ξέρετε, όπως μου έλεγε και κάποιος αγιορείτης, όσον καθαρίζεται, λέει, და ერთმა კიდევ გამავწყდა მე თქვა. ერთმა ათონელმა ბერმა მითხრა რომ რაც მეტად სუფთად ცხოვრობსო მღვდელი, უფრო მეტადო ჩანს მასზე მღვდლობაც და მასშიც მღვდლობის მადლი უფრო მეტად შედის. Την εντολή του Κυρίου, που έλεγε ο ίδιος ο Κύριος, τούτο ποιείται στην εμήν ανάμνηση. Είναι φοβερός ο λόγος αυτός. და მღვდელია ის, არ დაგავიწყდეთ, რომ ჩვენი ვალდებულება, პირველ რიგში ჩვენი ვალდებულება უფლის მცნება აღვასრულოთ
ამას ყოფთით მოსახსენებელად ჩემდაო. Γι' αυτό και είναι μεγάλο πράγμα να αισθανόμαστε την αγάπη του Θεού. მნიშვნელოვანია რომ ღმერთის სიყვარული შეგრძნება გქონდეს და პასუხისგებლობა. Η χάρις παιδί μου κοστίζει. როგორც ამბობდა წმინდა ეფრემ კატუნაკელი, მადლი კარქია და თბილია და საჭიროა, Γιατί მაგრამ ძვირი να μην ღირსო. ξεχνάμε ότι αυτή όταν μας δίνει ο ιεραρχιερεύς μας χειροτονεί την παρακαταθήκη ταύτη που είναι αυτό τούτο το σώμα του και πρέπει να την κρατήσεις έως τις Δευτέρας αυτού παρουσίας ως ეს μέλης პასუხისგებლობა ჩანს να μου δώσεις λόγο για ხელდასხმაშიც αυτήν την αποστολή. წმინდა პურის ნაწილს რო აძლევს დემთავარი მღვდელს და ეუბნება მეორედ მოსვლის დროს δεν მოგეთხოვება. αντιμετωπίζουμε την ιεροσύνη σαν επάγγελμα που πρέπει να είναι ανοιχτό σε όλους, αλλά είναι μία ευθύνη, είναι μία მამა იაკობი εκλογή ამბობს, რომ არ არის მგლობა ჩვეულებრივი პროფესია, არამედ και პასუხისგებლობა და თავდადება და μπορώ να თავგანწირვა. συνοψίσω έτσι κάποια σημεία από το λόγο σας, Πάτερ, იმისგან რაც ბრძანეთო, Gέροντα. შეიძლება ასეთ τονίσατε დასკვნა πολύ την გავაკეთოთ, εκλογή რომ ძალიან του ხაზი ιερέα. Και გაუსვითო αυτό დუელის კანდიდატის την εκλογή შერჩევას. την τονίζει και ο Απόστολος Παύλος όταν μιλάει για την αρχιεροσύνη του Χριστού. პავლეც როცა Βέβαια, ქრისტეს მღვდელმთავრობას Να ლაპარაკობს, ονομάσει τον იგივეს Χριστό ამბობს. αρχιερέα ქრისტეს δεν ის είναι უწოდებს κάτι მღვდელმთავარს. συνηθισμένο. ეს არ არის ჩვეულებრივი Όταν რამ. μιλάει για τον Λόγο του Θεού, για τον Θεό Λόγο και τον λέει αρχιερέα, είχε ένα σκοπό ο Απόστολος Παύλος. Δεν περιγράφει την ουσία του Χριστού, περιγράφει την λειτουργία του Χριστού. Για მასში να πει ότι είναι ქახცერს არა αρχιερεύς. Τότε ქრისტეს ბუნებას ვინ არ და μέσω რამე, არამედ μιας σύγκρισης რა მსახურება აქვს ქრისტეს როგორც οι ιερείς მღვდელმთავარს. και οι αρχιερείς στην Εκκλησία, πώς περιγράφεται η λειτουργία τους. და ეს არის ნიმუში Βέβαια, ყველა με მღვდელმთავრისა და υπόβαθρο τη λειτουργία του მღვდლისთვის Χριστού, როგორი უნდა για να იყოს მისი καταλάβουμε მსახურება. περισσότερο ანუ ქრისტეს ρόλο των მსახურების ιερέων. არსი უნდა გავიგოთ, რომ Ακούστε, երը ჩვენი Ιάκωβε, ο ιερέας ჩვენი έρχεται თქვენ რა και სიტყვით πάει ამას. στα Άγια των Αγίων και προσφέρεται მღვდელი შედის წმინდათა ο ίδιος წმინდაში, προσφέρει τον εαυτό του აბოდის και ქრისტე θυμάμαι შევიდა όταν წმინდათა συνάντησα τον წმინდათაში და Άγιο Πορφύριο თავის όταν თავი και გაიგო მსხვერპლ. έλεγε ότι ο ιερεύς წმინდა პორფირი ამბობდა, πρέπει να συγχρονίζεται απαγγέλλοντες ευχές και να μην του ξεφύγει ούτε ένα γκέ από την წმინდა καρδιά. პორფირი ამბობდა, რომ მღვდელსო ყველა Άρα λοιπόν, ლოცვის ყველა სიტყვა უნდა είπετε ძრავდესო, ότι όντως είναι და θυσία που ერთი πρέπει κανείς დაც να არ უნდა გამორჩესო θυσία ნაწილაკის φαίνεται კავშირიც. όταν με ესეთი συγκλονισμό ყურადღებით უნდა მსახურებდეს. και συγκλονιζόμενο όλο το εσωτερικό είναι του ιερέως, προσφέρει τη θυσία. Διότι στην ουσία, Πατήρ Ιάκωβε, δεν παρακαλεί ο ιερεύς. ფაქტობრივად Στην მღვდელი ουσία არ διατάζει το თხოვს Θεό ღმერთს, არამედ οι ευχές უბრძანებს. αυτές που είναι εκεί. Δεν εξαρτάται αν θα ბრძანებით კი γίνει ლოაქ. η υλοποίηση των ευχών και αν θα πραγματοποιηθούν τα αιτήματά μας από არ არის τι კითხვის ნიშნის πνευματικότητα ქვეშ έχουμε. ღმერთი ასრულებს თუ არა, რასაც ვეუბნებით. Την πατρική Arts χάρη του Θεού. არც იმაზეა დამოკიდებული რა სულიერი Γι' მდგომარეობა αυτό გვაქვს იმ βλέπετε ότι წუთში. πολλές φορές μπορεί ένας ანუ ისე ιερέας მოგცა ღმერთის να μην είναι მამობრივმა άκανε ο άνθρωπος გამოუთქმელმა και მამობრივმა και να μην განგებულებამ είναι ისე άξιος მოახდენა, της რომ Ιερουσαλήμ. Αλλά η Εκκλησία გვითმეს τον და ისე ανέχεται, დაბლა φαίνεται ჩამოდის, σιωπά. რომ Δεν τον დუმილი εκτιμά, δεν τον თითმეს κάνει ჩვენ αργό, თავხედობას δεν და τον καθαρεί. Και რასაც αυτός ο ιερεύς λειτουργεί. მღვდელიც რო იყოს უღირსი და ცოდვებიც კონდეს და Και το άρτος თანამ του არ Θεού განკვეთა είναι το ეკლესია, σώμα του Χριστού. მისი Μπορεί αυτός για τον εαυτό του να μην მისი είναι ιερεύς. ცოდვილი Για μας ხელებით όμως და είναι პირითაც ღმერთი Ίσως იღებს γιατί ხერებს. δεν ζητά τα εαυτού. თავისთვის შეიძლება მღვდელი არ არისო და თავის თავს არ განწმენცო, მაგრამ სხვებისთვის მღვდელი რჩებაო, სანამ ეკლესია არ განუკვეთა. მამა იაკობი ამბობს, ეგ იქნება იმიტომ, რომ თავისთვის არ ითხოვს ხალხისთვის. მამა ეფრემ ამბობს, არ არისო მარტო ესო, არამედ Αυτή η χάρις υπάρχει. არ არის მარტო ესო, არამედ ის არის, რომ არის ხელმწიფება აქვს მღვდელს მიცემული, რომელიც არ Λέω όταν διατάζει με αυτή την
παρησία επειδή ζητά για τους ανθρώπους. Με αυτή την παρησία διατάζει στις προσευχές του. Και στην ουσία επιτελεί τη αγάπη, διότι δεν υπάρχει μεγαλύτερα προσφορά του ανθρώπου, όχι να δίνει Gari ηλικία, ღმერთის სიყვარულით გამოხატულება. αλλά να δίνει αυτήν την πνευματική ελεημοσύνη. Και νομίζω η ίστατη πνευματική ελεημοσύνη είναι να ευτρεπίζεις και να τελεσιουργείται με πάσα ευλάβεια το σώμα και το αίμα του Χριστού. Γέροντα, μία άλλη ερώτηση. Η ιεροσύνη στους παλιούς αρχαίους πολιτισμούς, στην Παλιά Διαθήκη, ძველ πάντα აღთქმაში რომ συνδέεται με τις προσφορές και ძველ აღთქმაში τα έργα სხვა εξηλασμού. ერებსაც რო ქონდათ Πού მსხვერპლის შეწირვები βρίσκουμε იყო αυτό το έργο στην ιεροσύνη της Εκκλησίας. იყო რომ ღმერთის გულის მოსალბობად აკეთებდნენ რა. Και ανώτερων έργων και ανώτερα προσφορά από την სალხინებელს რო προσφορά που ეწოდებოდა. λέμε τα ესო σάκρες. ახალ აღთქმაში როგორ Άρα λοιπόν ο ιερεύς ხორციელდება. δίνει το άπαν με την καρδιά του, ώστε ακριβώς αυτή η προσφορά ეს მსხვერპლები რაც იყო სხვა ცივილიზაციებში და რაღაც იმიტომ რომ ადამიანს მოთხოვნილება აქვს როგორც ჩანს ბლუვისა και μας δίνει ζωή. ყველაზე მაღალი Δι' αυτής της κοινωνίας. ყველაზე მაღალი არის ის სიტყვები რასაც წირვაში ვამბობთ Δεν θα του βιλώσαμε μόνο τα χέρια του, αλλά και τα πόδια του. შენთაგან რო ამბობს მღვდელი შენ და შევწირველნი Μας δίνει αυτόν το οποίο είναι თავის თავსაც წირავს ღმერთს და ყველაფერს რაც Φαίνεται λοιπόν გვაქვს ότι έχει μια θυσία. ღმერთს და ჩვენ რო ამას ვაცნობიერებდოთ მღვდლებს ხელებს კი არა ფეხებს უკვე დაუკოცნედით και ακριβώς δίνει θεραπεία πνευματική που είναι το πρώτο και το πρώτο το μέγιστο φάρμακο για τη θεραπεία του ανθρώπου. Και όπως და თან προαναφέρατε, ეს არის პირველი წამალი რაც ადამიანს აცოცხლებს ურნავს წმინდავს და რაც თავარია კიდე არის ბრძანება Τη Θεία Λειτουργία. Τι ήταν στην μεγάλη μπέπτωση των μυστικών τύπων. Ναι. Θεία Λειτουργία. Αυτός და πρώτος. თვითონ ქრისტემ არ დაგვაწყვეს რომ პირველი წირვაც ქრისტემ აღასრულა Αυτό που είπαμε και το πρωί που στην συνομιλία μας που είχαμε, τότε βλέπετε ότι και ο Ιούδας ως αρνητής και προδότης, πότε εισήλθε ο σατανάς στην καρδία του? და Όταν πήρε το σώμα και το αίμα του Χριστού εις κρίμα και κατάκριμα. ήταν αξίωση. Τότε ο πλήρης σκοτισμός του ανθρώπου έρχεται όταν πάρουμε το σώμα και το αίμα του Χριστού εις κρίμα και κατάκριμα. Γι' αυτό πρέπει να προσέχουμε και μάλιστα αυτό που λέει και ο Άγιος Σημερώνος Θεολόγος, πρώτον καταλάγεται τη σέλη πούση. როგორი მნიშვნელობა აქვს დღეს რაც თქვი დილით ჩვენ რომ საუბრობდით რომ ღირსეულად ადამიანზე რაც არის დამოკიდებული მიუახლოვდეთ ხოლმე წმინდა ზიარებას და მით უმეტეს თუ მსახურობთ. ხედავთ სიმეონ მეტაფრასი რას ამბობს ზიარების წინა ლოცვებში. Πρέπει ο ιερεύς να προσέχει να μην λυπεί το ανθρώπινο. პირველ დაეგე მაწუხებელთა შენ თავ, ანუ წადი და შეურიგდიო იმან ვინ შეგაწუხაო. Ο Χριστός εσταυρώθηκε, τάφηκε, იმიტომ რომ ქრისტეს პირველი მსხვერპლი არის ძვირუხსენებლობის და სიყვარულის მსხვერპლია და ამის შეწირვა და გამეორება ადამიანს არ შეუძლია თუ აქ რამე ძვირისხს. ხედავთ როგორ დააწეს ეს დაუწერელი თუ ზოგი დაწერილი ზოგი დაუწერელი. სანამ შემთხვევის ლოცვებს რო გაცნობ ბელი რო კითხულობს მე ხალხისგან შენდობას ითხოვს დიჩესვლის დროს მას შენდობას ვითხოვ ზიარების წინ შენდობას ვითხოვ და სერობაზე მონასტრებში შეიცეთ რომ სერების ბოლოს ყველა მეტანიას ვაკეთებთ ვიგდრეკთ ეგ არის იმ შეცოდებებისთვის და წყენებისთვის, რაც ვერ მივხვდით. ერთი ძმა მეუნებაო, რომ ვიღაც რაღაცა აწყენინა სხვას და ვეკითხებიო ისო მეტანია გაუკეთეო, მუხლი მოუდრიკეო, თხოვეო პატიებაო და არა, მე სერობაზე ხო ვაკეთებთო მაინცო. და მეთქი ეგ არის, რაც უნებლიე და არ ვიცით, მაგრამ კონკრეტულად რამეს შევცოდათ, კონკრეტული შენდობა უნდა. Στην πρώτη επιστολή του Πέτρου კიდევ კითხო პეტრე რო ამბობს ახალ ხმაში სამეფო მგლობაზე η εκκλησία μας
και οι βίβλους, και οι βίβλους. ჩვენი και οι ეკლესიაც εκκλησίες. და წმინდა წერილიც Έχει πηγήν τη βίβλο. Ακριβώς, ακριβώς. και რომ დააწყვეტინებს რომ ჯერ ერთი ბიბლიის წმინდა წერილის წყაროცო არის გადმოცემა ეკლესია. ანუ რო ამბობთ რომ ორი წყარო აქვთო ეკლესიას რომ წმინდა წერილი და წმინდა გადმოცემა, Είναι στην ουσία μία πηγή ფაქტიურად არ არის παράδοσης και არ არის μέρος სწორა. της Ιεράς იმიტომ რომ Παράδοσης წმინდა είναι წერილი არის წმინდა გადმოცემის ნაწილი. αυτή είναι η ეკლესია Ορθόδοξη რამდენიმე θέση. 10 წლეული Γι' αυτό και μην ξεχνάμε არსებობდა πατριάρχο წმინდა Βλέπει. წერილის Τα გარეშე. Ευαγγέλια τα έγραψε ο Ευαγγελιστής, Ω, όχι μετά που τσάρτσεβα. ανελήφθη ο Χριστός. Μετά სახარება από არ μερικά დაწერილა χρόνια ქრისტეს γράφτηκαν τα Ευαγγέλια και η Εκκλησία ამაღლების ζούσε με αυτήν την თანავე, εξ არამედ ονόματος რამდენიმე παράδοση την οποία τη μετέφερε ένας τον άλλον. Και ακόμα και როგორც αυτή η ერთი მეორეს λειτουργία გადაცემდა, ისე როგორც εκτελείται წირვა. πάντοτε წირვა με როდის την ჩაიწერა? παράδοση αυτή που είχαμε. ანუ ფაქტიურად 400 Αυτό წელი ακριβώς ήταν. მინიმუმ Σήμερα οι Ορθόδοξοι გადადიოდა პირიდან პირში. ακούν διάφορες διδασκαλίες για το βασίλειο ιεράτευμα Το βασίλειο είναι και ιεράτευμα. κάποιες από αυτές τις θέσεις Ζώγια μειώνουν άποψη, το ρο- μυστήριο. Δεν είναι Δεν όπως θεωρώ με έτσι. τους προτεστάντες, το βασίλειο είναι ιεράτευμα. Δεν είναι μια სამეფო-მღვდლობა καθολική არ δοξίνη, ნიშნავს η οποία იმას, όλοι რომ μπορούμε να έχουμε τη χάρη της არ ιεροσύνης. ნიშნავს, რომ პროტესტანტები Πολύ καλά რასაც μέσα στην იძახიან, რომ Ορθόδοξη Εκκλησία δίνεται ყველა ადამიანს აქვს διακριτικά მღვდლობის και είναι მადლი. κλητός αυτός, ο ყველა οποίος καλείται και έλκεται από მღვდელი τη χάρη, არის όπως είπαμε, მოწოდებული και ადამიანი, έχει μια რომელსაც აქვს ιδιαιτερότητα. Δεν μπορεί να είναι όλοι. განსაკუთრებული გამოირჩევა Πολλοί სხვებისგან. πολλοί ბევრია κλητοί, αλλά πολλοί იგი εκλεκτοί. ბევრია Έτσι. წოდებული, ჩინებული, Σύμφωνα με τα მაგრამ არა κρίματα του ყველა Θεού είναι αυτό που γίνεται. თუ Γι' პირიქით αυτό το ჩინებული βασίλειο წოდებული. ιεράτευμα είναι ბევრია წოდებული და არა ყველა συνδυα ჩინებული. του προσωπικού μας αγιασμού. Αυτό νομίζω είναι το μεγαλύτερο πράγμα και εμείς επειδή ეს რაც შეეხება სამეფო-მღვდლობას, ეს არის, რომ თითო ადამიანი, ყოველი ადამიანი მოწოდებულია აღასრულოს საკუთარი განწმენდისა და სიწმინდის მღვდელმოქმედება. და პირველ რიგში მამაშია მისი მღვდლობა, ანუ თავისი სულის მღვდელმოქმედება უნდა აღასრულოს. პერიოსები არ იყო მღვდელი, ჩვენი Και το მოძღვარი, απόγευμα, ας πούμε, πήγα να πάρω την ευχή του Γιώργου μετά τη χειροτονία κλπ. მაგრამ Μου λέει, παιδί μου, εγώ θα უფრო σου δώσω მეტად μια ευχή. Απλή είναι ευχή. Του λέω, Γιώργο, να δώστε μου. უფრო მეტად განიცდიდა Πραγματικά, მღვდელმოქმედებას მსახურების დროს ვიდრე სხვა მღვდლები თვითონ. მღვდელი რო გავხდიო, მივედიო მასთან, რომ კურთხევა ამიღო და საღამოთი. და მეუნებაო ერთო ევქი არის დალოცვას ნიშნავს გისურვებო რა, ოღონდ ისე ლოცვით გისურვებო ერთო, რომ კონდესო მღვდელმოქმედების შეგრძნებაო. Καμιά φορά και μερικοί Ορθόδοξοι εστερνίζονται την προτεσταντική άποψη. Είναι ότι ξέρεις სამწუხაროდ όλοι μας είμαστε ιερείς. Δεν είμαστε όλοι μας ιερείς. მართლმადიდებლების არიან ადამიანები, ვინც ეს პროტესტანტულ τον αγώνα μας, με τη χάρη μέσα στην Εκκλησία. შეხედულებას იზიარებს, რომ ყველა ადამიანის არის განურჩევლად მღვდელად მოწოდებული. Στην σχετική περικοπή του Αποστόλου Πέτρου, ანუ იაკობი στη Πέτρε, συνάφεια პეტრე კონტექსტში, რასაც ახსენებს μιλάει για სამეფო προσφορά მღვდლობაზე, πνευματικών θυσιών. ამბობს სულიერი მსხვერპლების όταν, შეწირვაზე προσδιορίζει την ლაპარაკობს. εκλογή του λαού του Θεού, προσδιορίζει την τάξη του βασιλείου ιερατεύματος, την προσδιορίζει επιπλέον ამბობს ერი λέγοντας ორჩეული ότι სამეფო μღვდლობა, το καθήκον να προσφέρετε რომ თქვენ გაქვთ πνευματικές θυσίες στο πληθυντικό. ვალდებულება Ποιες είναι αυτές οι სულიერი θυσίες? მსხვერპლები შეწეროთ. რა არის ეს სულიერი მსხვერპლები? პასუხი. Ο Σταυρός. ეს არის ჩვენი მოღვაწეობა სულიერი, ასკეზა, ჩვენი მუშაობა საკუთარ თავზე და უფლისწინებების დაცვა. ანუ რაო, მამა იაკობი ამბობს, ჯვარცმა და უფალთან თანაჯვარცმა. დიახ, ეს არის სულიერი მსხვერპლი უფლისა. Χάρη, την Πανάγια χάρη του, την οποία πραγματικά χωρίς αυτήν ο άνθρωπος είναι ουδέν. Όπως είπε ο ίδιος ο Χριστός. ცნებების დაცვით იღებს ადამიანი წმინდა და ყოვლად წმინდა მადლს, რომლის გარეშეც არაფერი არ შეუძლია გააკეთოს კაცმა. ქრისტე იყო და არის თავმდაბალი და სიმდაბლის წყარო, მაგრამ იძულებული გახდა, რომ ეთქვა
აძლებული გახდა, ეთქვა, ჩემ გარეშე არაფერი არ შეგიძლიათ. Γι' αυτό και στην ουσία η ιεροσύνη, η μυστηριακή ιεροσύνη, είναι σε αυτόν τον αγώνα που πρέπει να συσταυρωθούμε. Είναι ο ιερεύς, ο εκάστοτε ιερεύς, Σίμων Κυριναίος, და ფაქტობრივად თითოეული მღვდელი არის ამ ყველა ადამიანის სიმონ კვირინელი. ანუ არ არის სულიერი ცხოვრება ადვილი ამ შრომაში და ცხოვრებაში მღვდელი მოდის და ეხმარება ადამიანს. Του αν τα φέρω Θεός μπορεί να δω και 100. ერთი ფსიქოლოგი მეკითხებაო, 8 λέει ως 10-12 το πολύ μου λέει. დღეში რამდენ ადამიანს იღებთ? Είναι η χάριση συνεμή. რა გითხრა, თუ მძიმე დღე არისო, რა ვიცი, 100 თქვა, მოძღვარმა 100 უთხრა, 100 არ უნახავს, მე მგონი, 70 კაცი ვიცი რომ მიუღია დღეში. და ესე გაკვირვებული მიყურებს, მე 4-5 შემილია სეანსი, ანუ ყველაზე მაგარსო, თუ მეც თუ ისა 7 ან 8-ო. Γι' αυτό όπως ξέρετε, გაწყვიტა მოძღვარმა უნდა ეთქვა, რომ ღმერთის მადლის გარეშე არ შეუძლია ადამიანს, ამდენ ადამიანს უსმინოს და თვითონ არ. Γίνονται δηλαδή η συσταύρωση, η καθημερινή. მამა ეფრემ, ესე იგი ქრისტესთან თანაჯვარცმა ყოველდღიურად Και αυτό συνάδει სხვადასხვა ფორმაში ეს არის სულიერი το στίχο που მსხვერპლი. γράφει ο Απόστολος Παύλος στο 12ο κεφάλαιο της προς Ρωμαίους, όταν γράφει პავლე παρακαλώ ამბობს ημάς რომელთა παραστήσει τα მიმართ σώματα ημών მე-12 θυσίαν თავში ζώσταν, თავი αγίαν წარუდგინეთ ευχάριστον το უფალსო, Θεό, την ცოცხალ λογική მსხვერპლათო, λατρείαν ημών. სულიერი მსხვერპლათო Ίσως με τον წარუდგინეთ τρόπο του ο თავი Απόστολος ღმერთს. Παύλος τονίζει το βασίλειον ιεράτευμα των βαπτιζομένων πιστών, ალბათ ότι პავლე αυτοί მოციქულის προσφέρουν τον ყველა εαυτό მონათლული τους ქრისტიანის ამ θυσίαν ευάρεστον και სულიერ δόξα მგლობას καθημερινά გულისხმობს, ამ στο Θεό. რაც თქვენ Και με ახსენეთ. αυτόν τον τρόπο γίνεται σαφές ότι όλοι οι πιστοί χριστιανοί καλούνται να ამ ყველა αυτοπροσφέρονται ქრისტიანი ως μια θυσία στο Θεό, მოწოდებულია, რომ თავის შეწიროს κάποιοι που είναι უფალს. εκλεγμένοι από მაგრამ τον არიან Χριστό προσφέρουν ქრისტესგან გამორჩეული αρχική ადამიანები, πρωτότυπη για όλων μας θυσίαν, την შეწირავენ επισταυρού θυσία ღმერთს, του Χριστού მის κάθε μέρα ჯვარცს, მის για το καλό της მსხვერპლს. Εκκλησίας. Δηλαδή ყოველდღიურად έχουμε το μυστήριο της ეკლესიის ιεροσύνης, τους ιερείς ცხოვნებისა და που προσφέρουν კეთილდღეობისთვის, την სულიერ θυσίαν კეთილდღეობისთვის. εις ανάμνηση του Χριστού, ეს την ίδια მსხვერპლი θυσία του არის Χριστού, και έχουμε τους მოსახსენებლად ქრისტეს მსხვერპლისა, πιστούς που έχουν το βασίλειον ιεράτευμα, αυτοί Όλο- προσφέρουν τον εαυτό τους. ხოლო Δεν πρέπει მორწმუნე να ქრისტიანებს, რომელთაც აქვს αναμίξουμε, να სამეფო μπερδέψουμε και მგლობა, τα δύο μαζί, όπως ისინი γίνεται შესწირავენ თავის σήμερα. თავს. ალბათ ეს ორი რამე არ უნდა აუღრიოთ. სხვა არის სამეფო მგლობა, საკუთარი თავის სიძველე, მაგრამ საჭიროა საიდუმლოებრივი, ასე თქვა, მგლობა. და ეს ორი რამ ერთმანეთისგან არის განუშორებელი. საჭიროა ჩვენ თავზეც მუშაობდე და საჭიროა მგლობის მადლიც განსაკუთრებული, ვინც აქვს ადამიანებს. Θυμάσαι στην Καθολική Επιστολή Ιακώβου, όποιοι έχουν αρρώστιες και ασθένειες, προσκαλέσουν τους πρεσβυτέρους και να τους αλείψουν με έλαιον, η ευχή της σωτηρίας όσοι τον κάνουν. Δεν μπορεί ο καθένας να το κάνει αυτό. Δεν μπορεί, αλλά ის რასაც ამბობს, არ არის მარტო წირვა, რომ არის მგლების პრივილეგია, ასე ვთქვათ. გახსოვთ იაკობიც ამბობს, ვინმე თუ ავად გახდა, მგლებს დაუძახეთ. το ρόλο των ηγέτων της κοινότητας. Είχαμε έναν παπάνα εδώ που ήταν ενάρετος και τον γράψαμε σε συγγνώμη. Είμαστε ένας παπασάβας, ο οποίος εκοιμείται τώρα στη Γεωργία. ერთი მამასაბა იყო საქართველოში, ცხოვრობდა პონტიელი. Και του είπαν ότι αν διάλυσε და ერთი წმინდა მოძღვარი კი არ ყავდა, წმინდა ერთი τον είχαν εδώ το φιλοξενείο. დედაო იყო ერთი, ელენე ერქვა, რომელთანაც ჩევავს კითხულობდა ხო, წმინდა ქალი იყო და Στο κελί του და იმ მოწამებრად აღესრულა ეს დედა ელენე και αυτός έβαζε τα χέρια του πάνω σε κάποιον αδερφό που და μπορούσε ქონდა ეგეთი ნიჭი ქონდა, რომ ვინმეს γιατί του αισθάνονταν μια ζεστασιά. ვიღაცებს ხელს ადებდა და კურნავდა. Γιατί, διότι ακριβώς είναι αυτό το χάρισμα, αυτή την Κοντά- τελική χάρη, ώστε πραγματικά
ხელი ευχή του να κάνει ის καλά ადგილი αυτούς τους უხურდებოდა თან υποφέρεις, ადამიანს. αυτούς ο οποίος πονάει. იმიტომ Γι' რომ αυτό και όπως είπα, στην ουσία οι ιερείς μας είναι και Σίμωνες Κυριναίοι στην άσκηση ამიტომ των თქვი რომ φίλων μας ღლები και არიან των მეთქი γράμματων. სიმონ კვირინელები, σημαντικό να რომლებიც συζητήσουμε ადამიანს με ღმერთის τους სიყვარულისა და αδελφούς ცხოვრებისაში, μας, ღმერთის πατέρες και მიერ αδελφούς ცხოვრებაში και αδελφές ეხმარებიან. μας σήμερα αυτό το θέμα για να έχουμε διάκριση όταν διαβάζουμε κάποιες διδασκαλίες, να διακρίνουμε το βιβλικό, το πατερικό από ამა το იაკობი ამბობს κοσμικό. ეგუნდა Και δεν ამიტომ ξέρω αν ეს είναι η ώρα მნიშვნელოვანია ეგეთ Γέροντα να საუბარები და ακούσουμε Να πω και ένα άλλο ακόμα. რომ გავარჩიოთ Ξέρουμε ეკლესიის ότι სწავლება η Αγία მირული Γραφή, η Καινή Διαθήκη δόθηκε δια των სწავლება. Αποστόλων. ერთი მნიშვნელოვანი რამ მინდა დავამატო ამ ეფრემი ამბობს რომ Είναι η αγιότητα. წმინდა წერილი დაწერეს წინასწარმეტყველებმა და მოციქულებმა, Βλέπετε, η მაგრამ Καινή Διαθήκη την წმინდა έχουν წერილი στην Καθολική განმარტესო Ρωμαιοκαθολική. წმინდა Την έχουν οι მამებმა და Προτεστάντες, την έχουν οι Μαρτύρες του გასაღები Ιεχωβά. რომელიც ხსნის Εμείς წმინდა διαφέρουμε წერილს არის სიწმინდე. Πού διαφέρουμε στην ερμηνεία? ანუ იგივე სული წმინდა Αυτό რომელიც χωρίς წერდა αγιότητα წინასწარმეტყველების δεν და μπορεί მოციქულების να მიერ σωστή ερμηνεία იგივე του სული Ευαγγελίου. წმინდა განმარტავდა იგივე წერილს η წმინდა αγιότητα. მამების Η αγιότητα, მეშვეობით. μπράβο. ანუ Χωρίς την αγιότητα δεν სიწმინდე არის καταλαβαίνουμε გასაღები, Άρα იმიტომ რომ τα იგივე γράμματα. წმინდა წერილი გვაქვს ჩვენსაც, კათოლიკებსაც, Μπορούμε Γέροντα პროტესტანტებსაც და να 1000 ჯურის ακούσουμε ხალხს. მაგრამ ისინი გამორიცხავს τα ერთმანეთს. αδέλφια μας που μας παρακολουθούν. Αν έχουν კითხვებისთვის κάποια დავტოვოთ. ερώτηση, όσοι είναι στο Zoom, όσοι είναι ესენი არიან παρόντες στην αίθουσα εδώ, სტუდენტები, ვისაც ესმით Μάλιστα. ბერძნულ. Ακούσουμε. არიან კიდე ერთი Νίκο, ნაწილი, რომელმაც არის. Γέροντα, Κοίταξε. να δώσουμε το λόγο στους φοιτητές που είναι στην αίθουσα. Μάλιστα, αυτοί თვითონ ეს προηγούνται. სტუდენტები იკითხავენ, რომლებიც აქ არიან ახლა. ბალამანდის. Πατριάκο, δώστε εσείς το λόγο. Ναι. Ξεκινάει ο Ζαβάντ, έχει μια ερώτηση. Την ευλογία σας, Γέροντα. Η ερώτηση μου είναι γιατί η χριστιανική ιεροσύνη είναι η ψηλότερη από την... Νίκο, δεν βλέπουμε. Ζαβάντ, όρθιος παρακαλώ. Να σε δω. Ναι. Γιατί η χριστιανική ιεροσύνη Ράτο είναι არის ψηλότερη ქრისტიანული από την ιεροσύνη στην Παλιά Διαθήκη. მგლობა, რატო Ακριβώς ძველი γιατί აღთქმის έγινε მგლობაზე το მაღლა. πλήρωμα του νόμου. იმიტომ Και რომ πλήρωσαν τον νόμο ο Χριστός. και ქრისტე παρόλο არის που είδος ο აღსება Χριστός ჯულისა τήρησε და τον νόμο, წინასწარმეტყველთა. γι' αυτό και μερικά από τα θαύματα του έστειλε στους ιερείς να δουν και εκεί να ამიტომაც γίνει რამდენიმე να საიდუმლოს αποτελέσει რო το θαύμα. ასრულებდა მღვდლებთან გზავნიდა ქრისტე, Επλήρωσαν τον νόμο και წადიდა έδωσαν აჩვენე თავი τέλεια, მღვდელსო τέλεια παράδοση του πνευματικού νόμου στην Παλαιά Διαθήκη, γι' αυτό και είναι ανώτερη ιεροσύνη από την ιεροσύνη της Παλαιάς Διαθήκης. და ის რასაც ამზადებდა ძველი აღთქმა ის აღასრულა ქრისტემ სავსებით. Άλλος, იმიტომ არის უფრო მეტი მისი მგლობაც Τους ძველი αδελφούς εδώ აღთქმის. τους Ρωμιούς της Αντιόχειας, სირიელებს ეძახის Είναι κάποιοι ანტიოქელ παρακολουθούν έξω στην რომეებს. αίθουσα και κάποιοι εδώ. რომეებს ეძახდნენ თავის თავს Αν έχει ბიზანტიელებს. κάποιος μια ερώτηση, μάλιστα ο ο πατήρ, πατήρ Ασθένιος. Ευλογείται, Γέροντα. ο Κύριος. Γέροντα, τι Μπαρτέν χαρακτηρίζει διάκονος. έναν καλό Εβραία. Ιερέα. Τι Χαρακτηρίζει. კარგ მღვდელსო რა უნდა τι χαρακτηρίζει ახასიათე ένα καλό ιερέα. Πώς არაბები ამბობენ αγάπη ძალიან του για τον ხვილს Χριστό. ჩვენერად χαρακτηρίζει Η αγάπη του ხრისტის. για τον Χριστό, διότι ο ιερεύς რა უნდა ახასიათებდეს ο გამგდელსო οπωσδήποτε την მამა πρώτη ამბობს εντολή που έδωσε ο Χριστός ქრისტესადმი ως სიყვარულიო άσαρκος λόγος. არ დაგავიწყდეს რომ ძველ აღთქმაშიც და ძველ Ξόρισες აღთქმაშიც τις და θυσίες σου ახალ και აღთქმაშიც εξόρισες τις διάνοια σου. პირველი Όπως მცნება Ιησούς რაც αυτό. მოგცა ღმერთმა αυτά τα იყო πράγματα τα κρατήσει ο ღმერთის ιερεύς. შეყვარება Λέγε ο მთელი Άγιος Παΐσιος, μου λέει, «Ρε მთელი Αφράτο, გულითა და სულით. αν ο ιερεύς έχει καθαρότητα και κρατήσει αυτήν την εντολή της αγάπης, γίνεται Θεός επί της γης. Διότι ξέρετε ότι τότε ბერი λειτουργεί ο ιερεύς. წმინდა პაისი Τότε ამბობდა λειτουργεί. რომ Είναι μεγάλο πράγμα. მგლოვესო Δεν είναι απλώς ზნეობა κοινωνεί ο თუ ιερεύς აქვსო παρά და των μυστηρίων. Λειτουργεί, ვერცხლის მოყარი არ ιερουργεί τα არისო Αγία μυστήρια και κοινωνεί. Είναι αυτή η διτή διακονία που έχει. ძალიან დიდი Γι' αυτό και ხდება βλέπουμε რა. διαφόρους ანუ მინიმუმიც άνθρωποι რო კონდესო უკვე που ძალიან დიდ ήταν რამებს ο Άγιος გააკეთებს. Σοφρόνος διάβαζε τις ευχές Πατεριάκοβε και έβγαινε φωτιά
იმიტომ რომ მღვდელი არა მარტო ეზიარება, არამედ მსახურებს კიდევაც და საჭირო რომ დიდი სისუფთავე ქონდეს. მინდა სოფრონიზე ამბობდეს, რომ ლოცულობდაო წირვის დროს ზოგჯერ ნაპერწკლებს ხედავდა, რომ გამოსდიოდა სამოსლიდან და პირიდან. გუშინ იყო მამა გაბრიელი, ახალი ზოგრაფის მონასტრის ახალი წინამძღვარი. Όχι ο προκάτοχος του μετά, πριν από τον προκάτοχο του, ο πατήρ Ευθύμιος. მანამდე იყო მამა ამბროსი და მამა ამბროსი იყო მამა ექვთიმე. და მამა ექვთიმეს ერთხელ კითხეს, რომ არ გინდა იერუსალიმში წახვიდე, არ იყო ნამყოფი. არის დიდი ძანსულიერი კაცი იყო, სამჯერ ნახა ღვთისმშობელი. ამბობდა რომ კაციო როცა უწირავსო ფაქტიურად იერუსალიმში არის. ეგო მე მითხრა პირადად. ანუ კაიაო იერუსალიმშიც დასვლა, მაგრამ იერუსალიმის სულიერი გამოცდილებისეული განცდა უფრო დიდი რამეა. ღმერთის წადილი, ღმერთის მიერი, ღვთისმიერი წადილი არის ყველაფერი. პერიოსები ამბობდა, თუ წირავთო და არ თქვენი გულიო უკანივით არ ხდებაო, რაღაცა ვერ არის კარგად. და წარმოიდგინეთ ამბობდა კაცი, რომელსაც არ ქონდა მღვდლობის მადლის გამოცდილება. როგორც ღვთისმშობელს არ ქონდა მღვდლობის მადლი, მაგრამ ღვთის ძე იმ მღვდელ მოქმედა თავის თავში. Μία ερώτηση. Ο Κύριος. Πώς ασκείται το βασίλειο ιεράτημα. Πώς Πώς ασκείται το βασίλειο ασκείται. Το εφαρμόζουμε, το βιώνουμε. παιδί μου με τον καθολικό προσωπικό αγώνα. სამეფო მღვდლობა როგორ Πρώτα είναι να αγαπήσεις განხორციელდება. κανείς τον Θεό. რა და რაც თქვითო, პირველია რომ ღმერთი შეიყვაროს, კაც რომ ღმერთი უყვარსო, იცევს იცავსო ღმერთის ცნებებს, ამბობს მაქსიმიამს სარეგველიო მარკოს მონაზონს მოპარაება. ქრისტე დამალულია თავის მცნებებშიო. ანუ მცნებების დაცვას არ აქვს ეთიკური მარტო რაღაც გარეგნული იურიდიული ხასიათი, არამედ არის ონტოლოგიური კურნებითი პროცესი. του πιστού χριστιανού που კითხვა. έχει βασίλειον ιερέτευμα και πώς πρέπει να τα κάνει. Είναι πολύ εύκολο, παιδί μου. მორწმუნე ქრისტიანს როგორ განახორციელებს ამ მგლობას? პასუხი დანადვილია. ეკლესიის ცხოვრებას რომ ცხოვრობს ადამიანი მისდევს ეკლესიის იმას, აღასრულებს ამ სამეფო მგლობას. ანუ თავის თავზეც მეფდება, თავის ვნებებსაც იმორჩილებს და შიგნით ყველაფერი ეკლესიის შიგნით საკანონმდებლო ეკლესიის საკანონმდებლო ორგანოების, ასე ვთქვათ, მეშვეობით. და მთელი ჩვენი ცხოვრება იყოს თანა ჯვარცმა და თანა ვნება ქრისტესთან. ჩავთოთო ტელემაყურებლებია. Πάτερ Ιάκωβε, ευλόγησαν σε αυτές τις συνάξεις, επειδή έχουν πολύ ειδικό θέμα, παίρνουμε ερωτήσεις από τους συμμετέχοντες, τους μαθητές δηλαδή και από εσάς. Αν θέλετε συνεχίστε με τους μαθητές και αν οι μαθητές τελειώσουν, συνεχίστε εσείς την κουβέντα με τον κύριο, σας παρακαλώ. Θέλω να απονείγω ακόμα ότι στα εδώ πέρα αδελφοί δικοί μας μεταφράσει από το Ιησούν του Αγίου Χριστού. არაბულად გადავთარგმნეს ჩვენმა ძებმა იოანე ოქროპირის ცხოვრებაო. ასევე არის ბიოგრაფია იოსების ხასტის არაბულად. ვისაც არ აქვსო, και θα ωφεληθούν πάρα πολύ και πρόσφατα εχθές და გუშინ მოგვიტანეს ახალი წიგნებია. ვერ იოსებ ვადობედელის ბიოგრაფიის გამოვიდა ბიოგრაფია ინგლისურად. πρέπει να τη βλέπεις. Λίγο πάνω, γεια. Βλέπουμε μια χαρά, Γέροντα.
ბერიოს სებატოპედელის ბიოგრაფია, რომელიც ქართულად 5 წლის წინ Πάτερ გამოვიდა. Ιάκωβε, να συνεχίσουμε με τους μαθητές και μετά Παρακαλώ, με εσάς, Τσινάρ. Πάτερ Ήμαν. Μια άλλη ερώτηση από την αίθουσα. Και... ο διάκονος έχει μια ερώτηση. Ναι, Δεν διάκονε Πατήρ Ιωάννη. Ιωάννης. Ναι, Πατέρ Ιωάννη. Αμπούνε Ιωάννη. Στο δογματικό μάθημα άκουσα μια ιστορία ότι υπήρχε ένα γερομόναχος που είναι πολύ ταμπέλης. Πολύ. Τεμπέλης. Ταμπέλης. Α, τεμπέλης. Αλλά Έγινε. πριν Dogmatikis να πεθάνει ο Χριστός, dogmatikis გაკვეთილში επίτρεψε ერთი γι' αυτό το γερομόναχος να ξέρει τι θα γίνει μετά. ერთი Είπε ისტორია მოგვიყვესო. ότι ერთი მღვდელი იყო ზარმაცი. με τα Δεν μοναχικά καθήκοντα ο Χριστός და ήταν πολύ ღმერთმა რო კვდებოდა αλλά με τα γερωτικά καθήκοντα ήταν πολύ θυμωμένος. Μπορείτε να εξηγήσετε γιατί ήταν πολύ θυμωμένος με Ήταν τα... θυμωμένος, παιδί μου, διότι εγώ να σου πω, αντάμωσα έναν ιερέα, Πατέρ Ιάκωβε, α που λειτουργούσε. რო ქრისტემ უთხრა რომ მონაზვნური მისადმიო გადაიცავია, მაგრამ გლობის მოვალეობების მიმართო ძალიან გაბრაზებული ვარ შენს. რატო იყო გაბრაზებული? მე სხვა ამბავს გეტყვით, მღვდელს აქვს ჩემთვის ნათქვამიო. მე მგონი არ იყო მღვდელმონაზონი, ეს ვისაც ყვება ახლა გერონდა, იყო ერი საერო მღვდელი იყო. Είναι πιο αναπαυρωμένος με χαμέ, παρά να είναι στην ცოტა მისი ცხოვრება და მოქალაქეობა არ იყო კარგი. Αυτός βέβαια და ერთხელ ისა მარგალიტი დაუვარდა, წმინდა ხორცის ნაწილი დაუვარდა იატაკზე. παρόλο που ήταν თან დიდი როგორც ჩანს და რო დაიხარა ასაღებად, ქრისტეს თავი გახდაო ისა. და მეუბნება ხელი არ მომკიდო აქ მირჩევნია ვიდრე შენ ხელებში. Γι' αυτόν ευλογία στον ευλογημένος ο ιερεύς εκείνος, ο οποίος αγωνίζεται και προσέχει από θανάσιμα ამიტომ კურთხეულია ის მღვდელი, რომელსაც არ აქვს სასიკვდილო ცოდვები, წყალობს და მუშაობს თავის თავზე და მართლა ვაი მღვდელს, რომელიც უყურადღებოდ ცხოვრობს და მით უმეტეს სასიკვდილო ცხოვრება. Και βέβαια αυτό τον ωφέλησε διότι παρετήθη. ესეც ეს ამბავი რაც მოხდა, ესეც რაც მოხდა, ეს მღვდელმა კარგად დაიწყო, მაგრამ მე მოდუნდა გაფუჭდა, მაგრამ ამ ამბავმაც მოიყვანა თანს და მგონი კერო დამურჩია, მოიმიზეს ავანტყოფობა და გადადგა და ესეთი კარგი სინანულით გარდაიცვალა. გლობას თავი დაანებდა. Αν τα επίγεια θέλουμε υπευθυνότητα τα εποράνια, ამას ძალიან დიდი მნიშვნელობა აქვს, იმიტომ რომ ახსოვთ ქრისტე ამბობს, რომ ზე ქვეყნის ასაკითხარითო და ვერ გაიგეთო ზეცასასო როგორ გაიგებთო. თუ პატარა რაღაცებში ელემენტარულში არ ვართ სანდოები და თხილები და ყურადღებიანები, ღმერთი თავის ფასდაუდებელ და ზე წმინდა მადლს როგორ მოგცემს. მოდით ორი სიტყვა თქვენს თქვა და მოვჩით. Έτσι είναι η εκλογή πάντα, Γέροντα. Η εκλογή είναι μια ευθύνη. Δεν είναι προνόμια. ეგრამეს რო Εμείς οι Ορθόδοξοι μερικές φορές νιώθουμε ότι μιλάμε μια άλλη γλώσσα με κάποιους συνομιλητές μας ყველა από თანამდებობა άλλες ბჭყალებში მართლმადებლობაში όταν μας ρωτάνε არის უფრო მეტი პასუხისგებლობა. γιατί მართლმადებლებს სხვა ენა η გვაქვს და γυναίκα სხვა δεν έχει δικαίωμα გაგება. να γίνει ιερεύς. გვეკითხებიან ხოლმე, რატო არ იερέα. აქვს მღვდელს უფლება, რომ ქალს მღვდელი გახდეს. Ιερέα. Το θέμα δεν είναι Καλή δικαίωμα και δεν είναι προνόμια. Το ხედავთ θέμα როგორ უდგებიან είναι η უფლება, εκλογή. უფლება. აქ Η არის εκλογή που ξεκίνησε από τον მოწოდება და Χριστό არჩევაზე. και από τους და Αποστόλους. ჩვენ არ აგვირჩევია, Και არც δεν είναι, მფლობა არ όπως είπαμε, აგვირჩევია. παρά μια μεγάλη ველიც ευθύνη. როგორც ხედავთ მოციქულთა იმაშიც არის Μια არჩევით μεγάλη ხდება. ευθύνη. Και
και οι γυναίκες στην Ορθόδοξη Εκκλησία, ანუ მოციქულათაც όσες, რო აირჩიეს όσες სტეფანეს ζουν რო აირჩიეს ისე πνεύματι არის არჩევა ხდება τη ζωή κατά πνεύμα, δεν καταλαβαίνουν თავარიც πάρα πολύ აირჩევა καλά τι უდელიც αυτοθυσία γίνεται. Πρόκειται για αυτοθυσία. და Καταλαβαίνουν თითეული ότι ეგეთი όσα პატივი ეკლესიაში არის ενετήλατο ο Χριστός. დამატებით ჯვარი Το და καλό μας დამატებით είναι να το პასუხისმგებლობა და τηρήσουμε, ფიზიკური όχι να შრომაც და ψάξουμε να დამატებით κάνουμε καινοτομίες, να ვირთია ψάξουμε რა. δικαιώματα. Η Εκκλησία ეს δεν είναι როცა χώρος για უფლებებს προσωπικά, ვეძებთ და ατομικά უფრო δικαιώματα. კომფორტულ ცხოვრებას და უფრო Οπότε ο პატივს καθένας με την კარგავ αυτοθυσία, გზას. του αρκεί η αυτοθυσία που κάνει. თავგანწირვა Και რაც αυτοί ახასიათებს που ყველა τους თანამდებობას ჭყალებში εκλέγει ο მართლმადიდებლობაში. Θεός, ο Χριστός, για να έχουν αυτή τη μεγάλη ქრისტე ευθύνη της ირჩევს ιεροσύνης, ამ όπως την ადამიანებს, περιγράψατε ვიღაც τώρα, με ένα ადამიანებს τέλειο τρόπο, გლობისთვის, ეკლესიას რომელზეც μας ასე προσεύχεται სრულყოფილად αυτός. ისაუბრეთ თქვენთო για να τελέσουν αυτή და την ირჩევს ამ ιεροσύνη ადამიანებს, რომ με έναν ეს მისი ευάλωτο τρόπο გლობა στον Θεό. ღმრთისთვის Στην ათნოთ აღასრულა. Συλλειτουργούμε όλοι, Πατριάρχο. Συλλειτουργούμε όλοι. Ακριβώς, δηλαδή προσευχόμαστε Да. αυτούς. Δεν συζητάμε ότι και εγώ έχω δικαίωμα κλπ. Και το άλλο που πρέπει να ξέρουν οι Πάμε, ακροατές πάμε, μας είναι ότι η τιμή της ανθρωπίνης φύσης είναι αυτός τούτος ο αγιασμός. ადამიანის ბუნების, ადამიანის Η ιεροσύνη είναι ბუნების ყველაზე მაღალი σε εκλέγει ο პატივი Θεός. არის Και μην წმინდანობა, ξεχνάμε სიწმინდა. ότι ο Χριστός ήρθε ως άνθρωπος. გლობა არის ამ უმაღლესი Θέλουμε και მსახურების αυτό να το παραβλέψουμε. ხელშემწყობი. Δεν μειώνεται η γυναίκα δηλαδή με αυτό. ქალს არ ვამცირებთ იმის გარდა Αλλά και η გლობა რა. Παναγία η ίδια. თვითონ Εδώ πέρα ღვთისმშობელიც πολλές არის φορές ღმრთელი. είναι γιατί δεν έρχονται γυναίκες στο Άγιον Όρος. ქალები რატო Και არა? τους λέμε, μα ერთი και მეუბნებაო. μου λέει μια δημοσιογράφος, ერთი ჟურნალისტი მეუბნებაო, ქალებს იმიტომ არ უშვებთ ათონზე λέω რომ κυρία μου, δεν έχουμε κόλληση με τις კომპლექსი γυναίκες. გაქვთ Εδώ πέρα ქალებისადმი. στο Άγιον Όρος αυτή ქალბატონო მეთქი, რო ιδιαίτερα დაგიმტკიცოთ, τη რომ μάθη, არ გვაქვს ιδιαίτερα კომპლექსი την ქალებისადმი, είναι η გეტყვით, γυναίκα, რომ είναι η Παναγία. არც ერთი ქალი Και το დედამიწაზე τέστημα. არსად და არავის მიერ ისე არ თაყვანისცემება, როგორც Γέροντα, ღვთისმშობელი ათონზე. μια εντύπωση ამიტომ που θέλω να την გაშინაურებულები διατυπώσω τώρα. ვართ ამ ქალთან, პირველ ქალთან. Σας ακούοντας τώρα, καταλαβαίνουμε ότι η Εκκλησία δεν είναι μόνο συνάθρηση πιστών. ანუ Όπως ამა κάποιοι. ეფრემო არ არის δεν είναι ეკლესია μόνο მარტო συνάθρηση კრებული πιστών. მორწმუნეთა. Καταλαβαίνουμε ότι η Εκκλησία προσδιορίζεται μόνο με τον Χριστό, τον κεφαλή της Εκκλησίας. ანუ Και ο ქრისტეს Χριστός სხეული ως არის κεφαλή της Εκκλησίας ეკლესია და მის თავი με აქვს έναν ქრისტე. αόρατο τρόπο და κυριαρχεί ქრისტე και უხილავად διοικεί მეფობს და τα მართავს πάντα στην ეკლესიას Εκκλησία του. და მართავს ყველაფერს Η ეკლესიაში. Εκκλησία είναι κοινωνία θεώσεως, Πατριάρχο. Είναι κοινωνία θεώσεως. Ακριβώς. Ακριβώς. Οπότε და არის η κλίση μας είναι να გამრთობის μιμηθούμε τον Χριστό გამრთობის αυτοθυσία για να- საზოგადოება როგორც για να έχουμε για ეს να έχουμε პალამას την τιμή ტერმინია მე მგონია να რომ κληθούμε არ του მახსოვს Χριστού როგორ ή ითარგმნება του Χριστού την Უფრო σάρκανε κατάργημα. σταύρωσαν. Συν τις παθήματες και τις επιθυμίες, όπως τόνισε πάρα πολλές ქრისტე φορές და როგორც ο დღეს ბევრჯერ ბრძანეთო ο Ιερόντας Ιωσήφ ყველაზე στις მაღალი ομιλίες του. მსახურება ქრისტეს მიერთა თავისთავი ჯვარსაცვესო έχουμε- ბნებებითა და Έχουμε την ευλογία να είμαστε μέλη του σώματος του Χριστού. Γιατί η Εκκλησία είναι თავის σώμα Χριστού. სხეულთან და Και αυτοί που είναι του ბნებებთან Χριστού, ერთად που είναι σώμα του Χριστού, την σάρκανε σταύρωσαν. Εδώ είναι η თავისაც σημασία του ქრისტესთვის βασιλείου უნდა ερατεύματος, ცხოვრება όπως და αναφέραμε სამეფო προηγουμένως. მგლობა უნდა Δεν είναι არის συνάθρηση რომ πιστών η Εκκλησία. თავისი Λάθος, თავის μεγάλο λάθος αυτό. ჯვარცმა Πολύ σωστά. ანუ არ არის Εκκλησία είναι ეკლესია σώμα του ერთიანობა Χριστού που διοικεί την მორწმუნეთა Εκκλησία. Και ქრისტეს η Εκκλησία είναι სხეულია πάντα ეგ არის Άγια, თავად επειδή είναι σώμα Χριστού, επειδή έχει την κεφαλή του Χριστό. Πάντα Άγια Εκκλησία. Όποιος αμαρτάνει, ό,τι και να είναι η θέση του στην Εκκλησία, αυτός αφορίζει τον εαυτό του από την Εκκλησία. Η Εκκλησία Βίνც- πάντα είναι Άγια. Άμαχος. ვინც ცოდავს Ამήν. შეგნებულად და მძიმედ Τον Πάτερ Ιάκωβο, ο οποίος Πάτερ Ιάκωβο, ξέρετε, είναι ο κοσμήτωρ. ის იგიო თვითონ აყენებს თავის თავს ეკლესიის გარეთო რამ ხრივ რომ ეკლესია წმინდა დაუბიწოთ რჩებაო ანუ ადამიანის პირვადი ეკლესიის წევრების
პირადი ცოდვები ეკლესიას არ ბიძავს. ანუ ეს კაცი Όλα აყენებს τα თავს εγώ από μικρό παιδί ამ που ήμουν, ეკლესიის τώρα δοκιμάζεται και οδυνάται η Εκκλησία, αλλά ο Χριστός είναι κεφαλή όπως მამა είπαμε, ეფრემავოს, მამა χρειάζεται იაკობსო, και τις მადლობთო, προσευχές μας, ვინც κυρίως არის ο ცო კიდევ Πατριάρχης, ეთქვი რომ არის ο οποίος ως ა, πρώτος και ბალამანდის πρωτογενής თეოლოგიური και υπεύθυνος, სასწავლებლის κυρίως υπεύθυνος, οπωσδήποτε δέχεται όλα რექტორი αυτά და πάνω გთხოვთ στους ώμους ყველას του, რომ και ილოცოთ καταλαβαίνετε ότι მათთვის იმიტომ რომ οδηγάται και ο ίδιος σαν როგორც προκαθήμενος იცით რომ της Εκκλησίας της ანტიოქიას Αντιοχίας, ეკლესია γι' αυτό ძალიან დიდ προσευχόμεθα განსაცდელში και για την ახლაო. Εκκλησία της Αντιοχίας και γιατί Აქტიურად πολύ συχνά არასდროს αυτό πράγματι საბრალოდ διαθέτει ένα μεγάλο საწყლებს არ πειραγμό ქონიათ και შვიდობა κινδυνεύουν έτσι να την αφανίσουν και να და τις ეხა βάλουν იმის όσο მიჯნაზე არიან რომ πρόσωπο შეიძლება δυνατό საერთოდ αχოცონ που ქრისტიანები ενσυναντούν μόνο სირიაში Σύριο და 15 αιώνων. მიმდებარე Και στην ქვეყნებში. Κύπρο τώρα είδαμε μεγάλες ζημιές από τις φωτιές που έγιναν και κάλυσαν και εκκλησίες, σκοτώθησαν και 2 άνθρωποι και τόσα στρέμματα έχουμε. ზოგადადაც ლოცვარიო საჭირო კვიპროსეთიც ამ დღეებში გუშინ წინ დიდი ხანძრები იყო. ძალიან ბევრი ჰექტარი დაიწვა ისა. ერთი მონასტრები, ზოგი აური კაცი მოკვდა. Πολλά ρίχτερ, αλλά πάντως κάθε λίγο αισθανόμαστε ότι აქაც ხედავთ მიწისძვრები გვაქვს, ერთი წელია მიწისძვრებია. η αγάπη του Θεού για να μας ξυπνάει ღმერთის სიყვარული გვარხევს, να είμαστε რომ έτοιμοι გაგვაღვიძოს, και να τηρούμε τις εντολές του რომ και ის να είμαστε სიმცნებების έτοιμοι დაცვისთვის უფრო και მზად να ვიყოთ. συναντήσουμε τον Υφείο. Ρο Ιδού ο Υφείος έρχεται εν το μέσο του ეს რა სიძე მოვალ και შუაღამესო ουέστον შვიდზე αυτόν εκείνον ο οποίος და με ვაი την იმას αμέλεια ვინც მზად θα თავისი κλείσει უდებების και να გამო συναντήσει მზად τον ვერ Υφείο. დახვდება. Παναγία μαζί σας. ღვთისმშობელი იყოს თქვენთან ერთად. Ευχαριστούμε πάρα πολύ, Γέροντα. დიდი მადლობა გერონდა, Ευχαριστούμε. ახონდის. Να είστε καλά. Τέλειωσε το τρένο, έκλεισε. Σας ευχαριστούμε όλους που ήσασταν σήμερα μαζί μας σε αυτή την πάρα πολύ ενδιαφέρουσα σύναξη. Δεύτερη διαλεχθούμε με τον πατέρα Ιάκωβο Χαλίλ και τον Γέροντα Εφρέμ και τους φοιτητές από το Μπαλαμάντ. Να σας ενημερώσουμε ότι η επόμενη σύναξή μας, το επόμενο ψηφιακό αρχοντορίκη στη μορφή δεύτερη διαλεχόμενη θα είναι αρχές Οκτωβρίου και ο Γέροντας Εφρέμ θα συνομιλήσει με τον Γέροντα Πέτρο της Ιερά Μονής Τιμίου Προδρόμου του Έσεξ. Θα είναι και αυτή μια πάρα πολύ ενδιαφέρουσα σύναξη με τον Γέροντα Εφρέμ και τον Γέροντα Πέτρο, τον ηγούμενο της Ιεράς Μονής Τιμίου Προδρόμου του Έσεξ. Να ενημερώσουμε επίσης ότι έχουν αρχίσει οι γραφές για το διαδικτυακό κοινωνικό φροντιστήριο της Πεμπτουσίας. Είναι απολύτως δωρεάν. Σας στείλαμε στο chat το link, αλλά μπορείτε να ψάξετε και στο διαδικτυακό κοινωνικό φροντιστήριο της Πεμπτουσίας. Είναι δωρεάν. Αυτή τη στιγμή, σήμερα που μιλάμε, έχουμε 1.100 μαθητές, 80 καθηγητές και περίπου αυτοί όλοι θα μοιραστούν σε 112 τμήματα. Αυτές είναι οι γραφές μέχρι σήμερα. 1.100 μαθητές και όλο αυτό στηρίζεται βέβαια στην ευλογία του Γέροντα και στον εθελοντισμό αυτών των πολύ σπουδαίων ανθρώπων, των καθηγητών που έχουμε και εθελοντικά προσφέρουν τις υπηρεσίες τους για τρίτη χρονιά φέτος. Φέτος αρχίσαμε και τα μαθήματα βυζαντινής μουσικής. Το καλοκαίρι έχουμε 600 άτομα αυτή τη στιγμή που κάνουν μαθήματα δωρεάν βυζαντινής μουσικής για να μάθουν την μουσική των αγγέλων. Σας ευχαριστούμε πάρα πολύ. Θα τα πούμε στην επόμενη σύναξη. Χαίρετε. Thank you very much for being with us tonight. The next meeting will be with Elder Ferm and Elder Peter, the abbot of the monastery in Essex. Thank you so much. Be well. Good night. Bye-bye.